여기 입소해서 지금 생활을 지금 해보니까 하지 정맥류 흔적이 없어지고 피부가 가려움증이 있었는데 그것이 없어지고 그래서 가시적인 효과가 금방 나오는 것이 있었더라고요. 아내가 파킨슨으로 한 10년 정도 됐는데 점점 악화가 돼가고 점점 인지 능력도 떨어지게 되고 그래서 병원 교수님들은 죽은 뇌는 다시 재생이 안 된다 그렇게 하니까 굉장히 절망적이었어요. 그래서 이것을 어떻게 하나 하고 그런 상황에서 주변 분이 유튜브를 보니까 우리 김병재 박사님이 뇌가 재생된다고 하는데 한번 그거 보라고 그래서 바로 내가 유튜브를 들어가 보니까 그 김병재 박사님 강의 내용에 뇌는 재생이 된다. 그러니 치료 받으면 가능하다. 이런 말씀을 듣고 바로 그 치유센터에 전화를 해서 상담 요청을 했습니다. 상담을 받아보니까 가능하다는 그런 확신을 얻고 그렇게 해서 들어왔습니다. 아내가 그 뇌로 건강하지 못해서 10월 달에 신경과에서 뇌 건강검진을 받아봤어요. 받았더니 그 결과가 고지혈증, 또 동맥경화, 또 혈액검사를 해보니까 알츠하이머, 고위험군 이런 진단이 나와서 저도 깜짝 놀랐어요. 아, 이 기회에 나도 예방하기 위해서 들어가서 치료받아야겠다. 그래서 같이 들어왔습니다. 그 이후에 이제 뇌에 대한 질병 말고도 이제 당뇨, 하지정맥이 한 번 있었어요. 약 먹고 나았다고 생각을 하는데 허벅지라든지 이런 부분이 푸르스름한 약간 그 하지정맥의 증상이 없어지지 않았어요. 그래서 그런 것들이 있고 또 이 5월 달에 기침이 좀 있었는데 그것이 완전히 낫다고 생각하는데 가끔은 기침을 또 하고 그래서 그런 것이 보수적으로 많이 안 좋은 상태로서 있었는데 여기 입소해서 지금 생활을 지금 해보니까 프로그램도 이렇게 수행을 하고 녹즙 먹고 해보니까 그런 증상이 기침이 먹고 그 하지 정맥류 흔적이 없어지고 또 오기 전에 그 저녁에 되면은 허벅지나 무릎에 가려움증이 있었어요. 피부가 가려움증이 있었는데 그것이 또 이렇게 없어지고 그래서 가시적인 효과가 금방 나오는 것이 있었더라고요. 그래서 야, 이게 진지가 올 것이 그랬구나 그런 생각이 들었습니다. 근데 어쨌든 이것이 그 수족탕에서 그런 효과가 나오지 않느냐. 가려움증을 있었는데 수족탕 이틀 하고 나니까 가려움증이 싹 가시더라고요. 그 가려운 것이 없었어요. 그래서 신기하다 그런 생각을 했습니다. 보통 보면은 발바닥에 로션, 스킨 안 바르잖아요. 근데 항상 거기에 피가 안 통해서 그러는지 사막처럼 매끄럽질 못했어요. 그런 현상인데 수족하고 나니까 핏기가 돌고 잠잘 때 피가 순환이 된 기분이 들고 그러니까 아주 기분이 좋더라고요. 그래서 가시적인 효과를 봤다. 그래서 더욱더 신뢰가 되더라고요. 김병재 박사님 강의를 듣고 보니까 정말로 원리적으로 설명이 되더라고요. 우리 신체 구조가 피의 영양 공급으로 되는데 발바닥까지 그게 모세혈관이 돼 있는 것을 알게 됐어요. 그래서 그 모세혈관이 막히니까 이런 현상이 각 부위별로 질병이 나오는구나. 혈관이 막히면은 병은 나게 돼 있는데 어떤 병이든지 그런 원리를 깨달았어요. 그렇고 또 한 가지는 또 여기 캐치프레이즈가 불치의 병은 없다. 다만 불치의 습관만 있을 뿐이다. 이런 이 얘기가 아주 저절로 이해가 됩니다. 건강식이라고 해서 저는 아침에 세상에 있는 건강식 그 방법대로 아침에는 밥을 먹지 않고 탄수화물 안 먹고 과일 좀 먹었는데 사과, 비트, 토마토, 파프리카, 브로콜리, 땅콩, 견과류 그렇게 해서 거기다가 우유를 넣고 그렇게 해서 2잔씩 먹었어요. 그걸로 끝나는 게 아니라 계란 찐 것을 하나씩 먹고 그 다음에 고구마 찐 거 하나 먹고 감자 반 개 먹고 전부 다 삶은 것이에요. 그래서 그걸 먹고 그렇게 아주 건강식으로 한다고 해가지고 나름대로 했는데 여기 와서 보니까 삶은 것은 전부 다 영양소가 파괴되고 산화돼서 특해질도 되고 점액질로 이게 덮여가지고 그래서
활성산소가 나온다는 사실을 알게 됐어요. 그리고 더군다나 또 치즈도 먹었어요. 아침에 치즈도 먹었는데 그런 것들이 오히려 지금 이렇게 동맥경화라든지 고지혈, 알츠하이머 고질적으로 되지 않았나 이런 생각을 해봅니다. 와보면요, 처음에는 저도 그럴까? 이런 망설임도 있었고 그랬었는데 여기 와서 보니까 정말로 시설도 좋고 환경도 쾌적하고 직원분들도 너무 친절하고 모든 시스템이 프로그램이 꽉 짜여 있어 가지고 너무 즐겁습니다. 그리고 또 한 가지 좋은 환경은 우리 아내가 지금 파킨슨인데 시간마다 녹즙 시간이 있어서 녹즙 먹는 시간에 같이 입소온 분들하고 대화를 하게 돼 있어요. 동병상련으로 서로 마음을 열어놓고 대화도 하고 그래서 너무 좋은 환경이다. 시간마다 교제할 수 있는 거 이것도 좋은 환경이라고 생각합니다. 김병재 박사님 강의를 들어보면은 근본적으로 모든 병은 혈액하고 혈관 건강하면은 모든 병은 치유될 수 있다는 그런 저도 확신을 갖습니다. 그래서 그런 분들한테 내가 적극적으로 권장해서 여기에 들어와서 좋은 건강한 모습으로 치유받아서 행복하게 살 수 있도록 그렇게 권장하고 싶습니다. 이 병이라는 것이 절박할 때 평상시는 생각을 안 합니다. 이제 절박할 때 지금 어디로 가야 하나라는 그런 분들이 많이 있을 것이라고 생각해요. 그럴 때는 정말 반드시 여기 지금 오신 분들 대부분 보면은 돌고 돌아서 정말 절박해서 오는 분들이 치유 희망을 가지고 이렇게 하는 것을 보았습니다. 이 소식을 들으면은 망설이지 말고 입소해서 좋은 치료를 받기를 소망합니다.